저는 지금 이 소나무가 아람들인데요. 이걸 한번 쪼개 보겠습니다. 어떻게 아람들이냐면 이게 한아름이 한아름, 이게 한아름. 자, 여기다 도끼를 하나 꽂고 이걸 때립니다. 쪼개질런지는 몰라요, 나도. 헐, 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 아유야, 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 아유야. 아우, 큰일 났다. 쪼개져야 되는데. 으아! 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 아짜! 아짜! 나갔습니다. 나갔어요. 와, 한 20번 쳤나봐요. 장작 패는 게 이렇게 쉬운 일이 아닙니다.